MBTI에 지나치게 과몰입하는 너희들한테 한마디 할게. 나 중고등학교 때는 혈액형이 엄청 유행이었어. 그런데 요새는 MBTI가 또 엄청 유행이더라. 나도 MBTI 검사 해보기도 하고 또 어느 정도 신빙성은 있다고 생각해. 내가 ENFJ 혹은 INFJ로 나오는데 확실히 J 맞는 것 같거든. 그런데 마치 이 MBTI를 군인의 복무신조처럼, 즉 목숨처럼 과몰입해서 여기는 사람들이 있어. 그것도 문제야. 그 MBTI는 이래서 안 돼. 그 MBTI는 저래서 문제야. 같은 J라고 하더라도 거의 중간에 가까운 J가 있을 수도 있고 100% J가 있을 수도 있는데 그냥 J라고 해서 J의 성격으로 그 사람을 재단하는 것은 문제가 있지 않을까? MBTI를 믿지 말라는 게 아니야. 나도 MBTI 신뢰해. 괜찮아. 하지만 MBTI 그 알파벳 4글자만 전적으로 믿지 말자는 거야. 과몰입하지 말자는 거지. 알겠어? 알겠으면 구독해. A few moments later. 이번에 면접 보기로 친구 이력서예요. 야, 얘 MBTI 뭐야? 그건 잘 모르겠어요. 아, 나 ISFP는 싫은데 ISFP는 아니겠지? 권상이 ISFP인데. 네, 과몰입하지 말라면서. 하여튼 이벌고. 오늘 광복절이네. 1945년 8월 15일 광복을 위해 힘썼던 모든 선조들에게 내가 한마디 할게. 감사합니다. 당신들이 있었기에 지금 우리가 이렇게 행복하게 큰 걱정 없이 살 수 있게 됐습니다. 감사합니다. 당신들의 희생이 없었다면 지금 우리가 당연하게 살고 있는 이 일상은, 평범하게 살고 있는 이 삶은 어쩌면 너무나도 힘들고 어려운 삶이었을지도 모릅니다. 우리의 삶을 당연하게 만들어주셔서, 평범하게 만들어주셔서 너무나 감사합니다. 오늘을 평생 잊지 않겠습니다. 그리고 광복절의 의미를 모르는 지금을 살아가고 있는 너희들, 오늘 휴일이라고 놀러가는 건 너무 좋은데 그래도 너희가 누리고 있는 지금의 일상이 당연하게 만들어진 게 아니라는 걸, 우리 선조들의 희생이 있어서 가능했다는 걸 꼭 기억해라. 알겠어? 알겠으면 구독해. 기침과 재채기 구분 못하는 너희들한테 한마디 할게. 가끔 기침과 재채기를 구분 못하는 애들이 있더라. 딱 정리해줄게. 언뜻 보면 비슷해 보이지만 엄연히 달라. 일단 발생 장소가 다르다. 기침은 목에서 폐 사이에 일어나는 거야. 반면 재채기는 코에서 목 사이에서 일어나는 거야. 즉 기침은 이물질이 기도로 들어오는 걸 막는 거고, 재채기는 코의 점막이 자극을 받으면 일어나는 거. 이것도 어려우면 이렇게 기억해도 기침은 기관지와 관련, 재채기는 코와 관련. 앞으로는 기침과 재채기 구분해서 쓰자. 알겠어? 알겠으면 구독해. A few moments later. 다음번에는 률이랑 율도 구분해주세요. 률과 율. 오케이. 가끔 보면 누군가가 사고로 희생당하거나 사망했을 때 댓글에 악플 다는 사람들이 있어. 너희들이 인간이냐? 물론 그 죽은 사람이 극악무도의 범죄자라면 인정. 그런데 그렇지 않고 사고로 희생당한 사람 기사에 그러니까 왜 거길 가? 그렇게 입고 다니니까 죽었지. 잘 죽었어요. 등등. 입에 담기도 힘든 말들을 하는 너희들. 그거 그대로 너희들한테 되돌아간다. 제발 우리 인간답게 사고하고 인간답게 말하고 인간답게 행동하자고. 너희들 가족이 그렇게 희생당했는데 댓글을 그렇게 남겼다고 생각해봐. 얼마나 화가 나냐. 이런 기사 말고도 악플은 달지 말자. 요새는 악플 처벌도 강화됐다. 알겠어? 알겠으면 구독해. A few moments later. 대표님, 한마디 채널에 악플 달렸는데요. 아씨, 누구야? 김... 아빠네. 아빠가 안티네. 뭘 하든 기운 안 나고 잘 안 될 것 같은 우울한 감정에 휩싸이는 너희들에게 한마디 할게. 잘 될 거다. 힘내라는 말은 안 할게. 대신 잘 될 거라고 이야기할게. 너무 힘들면 이 또한 지나가리라 이렇게 이야기할게. 신은 우리가 견딜 수 있을 만큼의 시련만 준대. 그러니까 너무 아파하지 마. 일단 안 좋은 생각하지 말고 우린 누군가의 자랑이니까 버티자. 난 매일 자기 전에 누워서 난 할 수 있다, 난 할 수 있다 이렇게 되네요. 한 5번 정도 말하고 그냥 자. 그러면 실제로 뭔가 막 즉각적으로 일어나지 않더라도 꼭 뭔가 할 수 있을 것 같은 그런 기분이 들더라고. 말한 대로 이루어진다고 하잖아. 이 영상을 보고 있는 모든 힘들어하는 너희들 할 수 있다. 응원할게. 알겠지? 알겠으면 구독해. A few moments later. 저 요새 너무 힘들어요. 그래? 할 수 있어. 진짜. 네, 응원할게. 오늘은 좀 일찍 퇴근하고 가서 쉬어. 네, 감사합니다 대표님. 힘낼게요. 그럼 들어가 보겠습니다. 그래, 가. 아싸, 개꿀 또 써먹어야지. 넌 뒤졌다. 일로 와. 직원 예비군 못 가게 하는 대표들 혹은 그날을 무급으로 처리하는 대표들에게 한마디 할게. 다 필요 없고 법에 써있다. 예비군법 제10조 직장 보장 조항에 따르면 다른 사람을 사용하는 자는 그가 고용한 사람이 예비군 대원으로 동원되거나 훈련을 받을 때에는 그 기간을 휴무로 처리하거나 그 동원이나 훈련을 이유로 불리한 처우를 하여서는 아니 된다. 그리고 제15조에
이렇게 써 있어. 이를 위반한 자는 2년 이하의 징역 또는 2천만 원 이하의 벌금에 처한다. 우리 같은 사업주는 그걸 거부할 수가 없어. 이건 5인 미만도 마찬가지야. 그러니 제발 이런 건 그냥 나라에서 하라는 대로 해. 알겠어? 알겠으면 구독해. A few moments later. 그렇다고 해서 예비군이 오전에 훈련이 종료가 돼서 오후에 출근을 해야 되는데 출근하지 않는 경우 이것도 결근 처리된다. 직원들도 기억해둬. 오늘은 맞춤법 률과 율 구분 못하는 너희들에게 한마디 할게. 어떨 때 률을 쓰고 어떨 때 율을 써야 할지 고민이지 성장 률인지 성장 율인지 백분 율인지 백분 률인지 엄청 헷갈릴 거야. 국어 공부할 때도 도움되니까 정리해줄게. 일단 앞에 받침으로 구분할 수 있어. 앞 글자에 받침이 있으면 률, 없으면 율이야. 투표는 표에 받침이 없지, 그러니까 투표율. 사직은 직에 받침이 있지, 그러니까 사직률. 근데 여기에서 예외가 있어. 이래서 어려워. 바로 앞 글자에 받침이 니은인 경우, 그럴 때만 률이 아니라 율을 써. 그러니까 백분율은 분에 니은 받침이 있기 때문에 받침이 있어도 률이 아니라 율이야. 흡연도 마찬가지로 니은 받침이니 흡연율. 그리고 마지막 예외. 앞에 모음이 오면 율을 써. 비율, 이건 비가 모음이니까 무조건 율. 예외가 있어서 어렵지만 하나하나 차근히 외워보자. 알겠지? 알겠으면 구독해. A few moments later. 여기에서 퀴즈. 사망률, 사망율. 뭐가 맞을까? 댓글에 남겨줘.